春天的約會，刺桐花，刺桐花。你咱約會佇春天，攏袂失約，無準時。櫻桃紅紅點胭脂，稜角翹翹笑眯眯。溫柔春風訴情意，驛動心葉糖蜜甜。海水會焦，石會爛，千絲萬念攏是你。佇國道一號高速公路西螺交流道邊，有種一排刺桐花。咱人二三月花著開滿花。二月刺桐花若開，就是掠飛烏的時陣。飛烏和刺桐變做臺灣平地原住民春天的信物。清國番社採風考內底有按呢描述：番無年歲，不辨四時，以刺桐花開為度。這就是講，咱的祖先是以刺桐花若開，就是臺灣人的過年。你若是臺灣人，你敢知影啥物是刺桐花？你敢知影？你的祖先較早予清國人稱呼做番，就是無受教化的番。所謂番，就是清國人對臺灣人的一款歧視。人講有唐山公，無唐山媽。多數的臺灣人攏有平地原住民的血統基因。平地原住民就是人所講的平埔族。刺桐花，你咱約會佇春天，攏袂失約，無準時。櫻桃紅紅點胭脂，稜角翹翹笑眯眯。溫柔春風訴情意，驛動心葉糖蜜甜。海水會焦，石會爛，千絲萬念攏是你。春天的約會，作者廖輝煌。